హలో ఫ్రెండ్స్ అందరికీ. సో ఈరోజు మనం రెసిపీ పేరు మీకు అందరికీ తెలుసు, ఎగ్ ఫ్రై మసాలా. సో దీనికి కావాల్సిన పదార్థాలు: గరం మసాలా, పసుపు, కరివేపాకు, అల్లం పేస్ట్, ఉప్పు, కారం, పచ్చిమిరపకాయలు, మంచినీళ్ళు, 1 గ్లాసుడు మంచినీళ్ళు. ఓకేనా? 1 స్పూన్ వేసుకోవాలి ఒక్కొక్కటి మనం. ఇప్పుడు నెక్స్ట్ ఏంటంటే మనం ఉల్లిపాయలు, టమాటాలు, గుడ్లు, బాయిల్ పెట్టుకున్న గుడ్లు. ఓకేనా? ఇప్పుడు పచ్చిమిరపకాయని నూనెలో వేసుకోవాలి. కడాయిలో కొంచెం ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని దాంట్లో ఉల్లిపాయలు వేసుకోవాలి. పచ్చిమిరపకాయలు, ఉల్లిపాయలు వేసుకొని వేయించుకోవాలి. ఇప్పుడు అల్లం పేస్ట్ వేసుకోవాలి. మనం ఇందాక తీసి పెట్టుకున్నాం కదా, అల్లం పేస్ట్ పెట్టుకోవాలి. అండ్ నెక్స్ట్ పసుపు వేసేసుకోండి, తగినంత పసుపు మనకి. అండ్ నెక్స్ట్ ఉప్పు, తగినంత ఉప్పు. అండ్ కారం, కరివేపాకు, టమాటోస్. ఓకేనా? ఇప్పుడు గరం మసాలా తర్వాత వేసేసుకోండి. అలా మిక్స్ చేసేసుకోండి. చక్కగా అయిపోయాక గ్లాస్లో హాఫ్ మగ్గినాక వాటర్, గ్లాస్ సగం వాటర్ పోసుకోండి. గ్లాస్లో సగం వాటర్ పోసుకొని అలా కలుపుకొని ఇప్పుడు బాయిల్ చేసుకున్న ఎగ్స్ని వేసేసుకోండి దాంట్లో.